ซอย ซอย พี่น้องฟังซอย ฟังแล้ว เว้าเรื่องกินเรื่องทานมันเป็นผลบุญผลทานไผมันตั้งแต่ก่อนตัวอาจารย์ แม่น เอา ผู้ใดหลังโก่งเพิ่นว่าทานกุ้งทะเล ว้าย ถ้าผู้ใดปากเป๋เพิ่นว่าทานเป็ดเทศ ว้าย ผู้ใดมักนอนเมพเพิ่นว่าทานตั๊กแตน เออ ใช่ล่ะ จังซี่ หมอแคนเพิ่นว่าทานจักจั่น เอาคือว่าจั่งซั่น คันเฒ่ามาแนวหัวสั่นเพิ่นว่าทานปวกหัวสี ว้าย คันผู้ใดค่อยจีเพิ่นว่าทานดักแด้ ว้าย แต่ผู้ใดค่อยแว่เพิ่นว่าทานตะปู แต่ผู้ใดสีดูเพิ่นว่าทานนกจอก ว้าย บ่แย่ คันเฒ่ามาแนวหัวหงอกเพิ่นว่าทานข้าวสาร ว้าย แต่ผู้ใดนมย่านเพิ่นว่าทานบักโตน คันผู้ใดขี้โพดเพิ่นว่าทานบักหวาย ว้าย แต่ผู้ใดหน้าลายเพิ่นว่าทานบักหูด คันผู้ใดปากหูดเพิ่นว่าทานบักหอย แต่ผู้ใดหนีหมอยเพิ่นว่าทานข้าวโพด ว้าย ทานก็ทานเอาโพดสองกำสามกำ แต่ผู้ใด สงสัยสิทานข้าวโพดเบิดละพวกเฮาเนี่ย อันนี้ก็ว่าซอย ครับ น้อยซอยอีก ครับ ว่าจังใดเขาก็ว่า ครับ ดกบ่พะนะ โทษเด้อ ไอ้แม่ซอยอีกนะ ว่า ซอยว่า ยาอีโป้เป็นเส้นสีเขียวๆ คนหีเขี้ยวเป็นตาสีเปียกๆ ว้าย ผู้ใดล่ะตาเปียกๆ ฮะ เปียกบ่เจ้า เอาแสดงว่าเฒ่าอันนี้ก็มานำข่อยตัวฉัน มา ซอย ซอย พี่น้องฟังซอย ฟังแล้ว นกเขาเขียวกระจับเหี้ยวไม้ติ้ว คนมีคิ้วหำหิ้วกระป๋องยา ว้าย เดี๋ยวๆ สิซอยเป็นทางการ ว่า ซอย ซอย นกกระแตบินความปลายเอิน เออ พ่อใหญ่เจริญสาดา เอาน้ำมาเลี้ยงหมอลำแหน่เด้อ บ่มีกินจักคน หางเครื่องหมอลำทั้งหลังลูกเต้าก็บ่ได้กินเลย อดอยากปากแห้งกันยัง หมอลำติ๋มบ่ได้กินบ่เป็นหยังดอก ขอให้ลูกเขาได้กิน บ่ได้ว่า แม่นบ่ เอาว่าหั่นขอซอยแก้จักหน่อย เอา เขาว่าเฮาดกพะนะ ซุมผู้หญิงเนาะ ขอแก้หมอลำบางกันจักหน่อย มันว่าดก บ่ได้เครียดดอกว่า มันเว้าเป็นตาหน่ายโพด มันเว้าแจ้งโพด มันแม่นซอย ซอย บ่ยอม เออ นกคุมลีบินขวมปลายบก เออ โอ้ย ซุมแม่ญิงทั้งหลายอยากเอาหมอกดก หมอยดกดกปก กูมันซอยบ้างหั่น ว้าย